이게 일주일 바로 잘 돼서 한도 한번 재고 수술해서 지금 없거든요. 못 나와서 조금 이제 좀 줄여고 싶은데 그냥 그때는 오히려 살을 빼가지고 줄어든 것 같지 그것 때문에 효과가 있었던 것 같지는 않아요. 어쨌든 이게 저는 그때 하기 전에 이게 어제 전 처음으로 한번 해본 건데 확실히 그래프 자체가 이 전과 비교해서는 너무 이게 화면이 그래도 차이가 나니까 이제 좀 시간이 지나서 연구계가 좀 붓기가 좀 빠지면은 그것도 좋아질 것 같아. 한 사람한테는 장인 정신을 만들고 있는 솔루션들입니다.